呀，各位聽眾，各位歡迎到轉來收聽邊個好見嘅節目，歡迎大家到轉來收聽新嘅話題。這個禮拜，即係話題上面咧，這個禮拜我介紹我特別嘉賓是特別嘉賓是當啲節條物件阿三垃圾歡迎，แล้วก็豆哥，豆哥กับ阿三垃圾background 相似嘅喎，相款嘅喎。哎呀 ，sorry， 講句話未記開你麥。我講我都是 suka 伊嘅 background，แล้ว我去換我嘅 background 互伊。哦，แล้วก็特別看電話後頂阿龍歡迎 ，Hello， 後頂阿龍你冇不得呀啊，當然。我食飽了。食飽你 before 落去就食啊？我怎麼啉住我milk tea 了？我係咧哦，咧爸爸食個了貴我就飽呀。上來啦，上來。未上來，我早阿未落驗證，我成啲個口俾。哦，你怕爆成嘅。怕嘅。แล้วก็點先啊？叫幾把嚟講？幾把啊？幾把？un cheese。就是。แล้วก็我哋都歡迎。Hello， 大家好。我哋都人真冇人講嘢啊！我唔知我開嘅時咧，弟弟就講係咪喂下咩啥 bandwidth 唔夠。哦 ，OK， 唔緊。แล้วก็ Clubhouse 嘅朋友，大家 Clubhouse 嘅朋友歡迎 Clubhouse 嘅朋友俾個半減啲嘅南晒啦。Hello， 唔是半減啲啦，茶米粉，茶米粉做嘢，佢做咩？煮小米。哦，當然是啦，咪即出新嘅咯，是啦咪即出 creamy ต้มยำ嘅媽咪啊，是啦咪即。人當我都冇食到。哎呀，人當我買無。啊？你對馬來西亞買無咩？無，人當就ខា口買。哦，我買貴，我買到一刀呢。我見差別我除掉我買好咯，我除掉我買好咯。super，唔知咩叫 super Aeon 還是咩 Aeon Big 還是咩唔知？假冇啦，炸節會冇啦。แล้วตอนก็ชุดซีเนียลคัพนูโดลเดี๋ยวจะมีต้มยำ係咪ต้มยำ creamy ต้มยำ係咪ละหมาดอยู่ต้มยำ啊別嘅講嘅時候我是朋友是啦嘛即係朋友顯可能在講到啲 story 看到呢有歌嘅你講有高盤啊哇有歌盤呢冇高盤即係佢講派除我頂次是除冇我食了個我俾一包食了嘅แล้ว話嗰度都係因為我除冇嘛แล้ว度都係嗰隻除嗰埋冇啊哎呀冇แล้ว俾凍飲咪傻啦誒我唔是俾你講起你哦，唔是是啦，媽咪是有凍飲嘅，媽咪不有凍飲嘅嘛，接落嚟。是啦，我不覺得，不你凍飲嘅是林暖食嘅，你知伊嘅即是甘食嘅嘛？伊定 OK，咱講就食好。我食嘅本是喎，本是林暖食嘅喎，頭先我食。嚇？甘食嘅喎，伊嘅 chicken rendang 唔是凍飲，我食嘅是林暖食。哦，要是啦邊咯，伊是凍飲林乜？淋飲。creamy 凍飲呢？冇 creamy 啦，即係凍飲特別是薄薄食嘅。食菜食吧。OK，就是咧，我哋即禮拜我講食菜食吧。我講，我真有 vegetarian 咯，有。大啲有。大啲有啊 ，vegetarian 還是 vegan 呢？然後教人食吧，人講。vegan 個 vegetarian 係咪唔相啊？Good question。我就係啦，特別每本啊，掉地成日阿龍講喺掉地啊，大講嘛。咩意思啊？我呢邊冇相咩 ？vegetarian 同 vegan 冇相嘅咩？冇相。我試啊，邊有冇相啊？搞錯，自己搞錯完掉咯，即係阿龍。我知影。就咁我變咗啊！嚟咧，學豆嘅講，豆嘅是菜嚟嘛？豆嘅有 vegan 到呢？豆嘅是 vegan 嚟。哈！啊好笑。啊咩好笑？我唔知豆嘅是 vegan 哦。豆嘅是 vegan 啊。豆嘅是 vegetarian， 不是 vegan。豆嘅冇睇嘢。嗱，每學豆嘅 explain 看 vegan 跟 vegetarian 係咪冇相嚟講？我知影啦嚇。哎，得一個啦嚇，食食幾兩，嗰隻袂使食幾兩。都是你是會使食幾兩咧？
到底是袂使食龜卵咩 vegan 袂使食龜卵 ，vegetarian 使食龜卵。對，都搞。你按怎嘅龜卵會使食咧？有啲 vegetarian 冇食雞卵。個雞卵袂講了個但係種嘅雞卵會食，但係種雞卵袂食本有半呢。冇 ，vegetarian 是會使食嘅。會食，特別伊嘅卵，我人麥格嘅卵有哪種啊？有哪種啊？我知，特別伊是 vegetarian 是會使食個了嘅。伊唔是會使食，有啲卵會補條雞頸出來，有啲卵補唔到雞頸出來。Is I those that yeah those 龜拍整嘅卵，樣解食。 virgin 嘅。啊是咩？啊對，伊嘅雞母是 virgin 嘅對，就是講伊嘅卵是無拍整過啦。因講有時伊女生咧，伊剛剛去走去拍整嘅時間嘅。無伊無兩伊嘅卵無生點聲就拍整了嘅 ，OK。你有拍整了夠啊？有拍整嘅卵夠有雞頸嘅，你有無拍整嘅卵？卵是有咧無拍整嘅，無拍整嘅卵有卵嘅。會生卵嘅，因為卵唔是見到嚟嘛，會生卵嘅。伊雞缸唔知是見到嚟拍整，是拍啲卵位咗。我唔明白，特別都唔一樣啊！哎呦，來，我講，哎呦，我喺超條講喎，唔使講，我不是啊，因為雞嗬有咧是會補條雞卵雞頸出來，這種我應該是你知道咧是袂使食這種啦，你把嚕買個只愛咧迄種卵個了嗬，普通卵啦。加了是無補袂到雞頸，放雞去飼了本袂補到出來嘅，因為這種嘅卵啊，這種嘅卵伊人是無拍到整，因為嗬卵是咩咯？卵 actually 是雞嗬，迄個月咧是雞是我人嘅 period 咁雞就是雞卵就是上個往所可人嘅，代表往人唔是生，上個往人是有卵本嘅嘛，查某，達到嗰個排卵嘛，咁冇排卵咧，嗬，了無，如果無掉條囡仔嘛，了，即個卵咧，伊就慢慢變血出來咯，就變皮粒出來咯，特別雞咧，伊出來伊皮粒是卵來，伊皮粒唔是血。伊皮粒就係我本是未講嘅呢。我知啦，藍色啦，迄個雞母啦，未必㗎，男仔講嘅時候，雞母是無管蝦米點聲啦，伊是大漢了，伊就會生卵嘅，伊大漢了，伊就會生卵。皮粒嚟啦，伊皮粒嚟，伊就變 trigger 一直鬥性，一 trigger 一隨雞還是雞更我 trigger 一鬥就咩拍精性嘛，伊家係生卵落來，伊就咩拍精嘅，伊家叫 automatic produce。嚇！依個所以頭頭嘅雞卵生出來咧，就會鋪條雞頸嘅。我唔是，正嘅解釋是講，伊只係下面物件本嚟影響到嘅，雞母是無拍過整本會生卵嘅，伊會生卵嘅。特別咧，我拍整了過後加生卵咧，加會生雞頸嘅。但是伊家己生出來嘅雞卵咧，我是未生雞頸嘅。所以咧，人當然食隻雞卵啊，有隻雞卵嘅咧，雞場裏邊嘅雞卵咧，人總是人嘅老母是無拍過整嘅，所以有可能本少是virgin 嚟嘅。特別若是講伊拍整本好啦，就講如果 free range 啦，了有雞缸加雞母，特別唔是講緊了卵生出來會拍整咗，有陣時伊嘅雞缸無加咧雞母困啊。你雞母意思就是講，無唔是對啦。那是伊生卵伊整無拍整，迄個卵嘛未生雞頸咯。我同你講啦，我公司做這 industry 嘅。嚟，別使講佢嚟講，別使講佢嚟講，雞母人家生卵嚟。Commercial wise 咧，無加雞缸嚟稀少了誒。有 injection 都去嘅，是叫 hatchery。所以 commercial 咧是叫人做嘅，拍整去嘅。In order to have hatchery 落去做嘅雞卵雞頸出來嘅。即是講你愛講。安怎拍我？別使安怎拍？拍針。呀，針。你是係 sperm 即係卵吐即係 shell 呀？唔是，伊也未生卵伊整。未生，冇生卵整嘅。
commercial 是安尼款。我要聽，OK，咱講先，我要講，即我冇明白本，所以阿老妹你 question 是我講話真好笑，人哋我未曉本，你誒正 naturally 你是安怎條件誒？價徛啊，尾價徛到啲價工咪變價啊？啊，啊你是稀少啊，伊是啊，用鋪咯，伊鋪咯生女，啲女寫得出來啊，我嚟講。你有鋪無？特別嘅蘭椒是安怎誒？伊無蘭椒誒。冇，我俾問 ，OK， 我睇嘅，即係話地嘅好笑。即係當邊事。啊，不是也是嘛？呢樣，人做係啲一女裏邊一日將拍啲一嘅冇會拍，冇。女是基寶會生女，所以當然你拍整是阿妹生女整拍。啊 ，natural way 啦。natural way 是，伊小時候伊拍西門就自己伊個包包呀。卡春兒咯。卡春兒咯。啊，嘅是到底卡春兒生女嘅咩？你想講這邊嘅是嗎？啊，伊唔是啲卡春生，伊都啲喙生出來啊。冇，伊唔是把你坑嘅咩？伊坑是伊洗度，佢伊洗，女佢洗嘅咩？有洗嘅，有洗。我真有洗，特別伊度。我話佢見女出來是嗰條洗出來嘅咩？佢一啲無薄薄嘅坑嘅。特別伊是雙子坑，特別南面呢？你咪甲我講，伊是伊條件是調到啲伊包嘅調。伊有係你成個 uterus 啦，我準備講，係你 area 啦。特別伊 ultimate 嘅坑嘅咧，咪是細坑。特別伊是伊 exterior 伊外口嘅坑是一個坑呢，特別伊啲外口嘅坑嘅，伊坑嘅南面唔是有半啊，你生女位加生十命使出來啊！就有你講咩？ extension 那邊，伊嗰個 extension 那邊，伊看那邊，你去那邊嗰個 extension。OK，so 那是講下你嘅 right， 伊你無可以你試問，伊本是會生女，但係伊女是未ผู囝會食嘢對，無命對，無命對，伊內邊無點嘅。所以我會記這邊嘅人咧，伊人那是講你是 vegetarian 咧，伊人特別嘅，那是講你是 free range 嘅雞啦，伊特別嘅，伊嘅 candle。你係你見女了，伊看有點無點，若是有點就是有生活，了伊就袂使食。無點伊袂使食嚇。了大媽袂使講。你若是artificial insemination 咧，你會學伊基本 hatchery 為是按怎排？女已經出來啊！直頭是用一隻油嘅將，吐一邊殼嘅。嚇！然後我公司有叫做，喺呢度揾解伊artificial 咧叫 fatherly。哦。肯做嘅，無理由大叫伊基本幾多。你按怎個叻伊個即個計格嘅試問呢？唔知喎，我唔知啊，我唔知啊。也唔知按怎做。人大隻食女人啊，有食雞係吧啦，都唔知你看你物件嗬，我個基本上就講，那久都唔知安怎。是啦，我只物件我是唔知安怎嚟。嚇！我是因為我朋友厝有飼雞，你我講。你搞了雞母哦，做咩家己曉生女無雞康拍整？我咁樣呢？你講咁樣呢？因為伊嘛講，查某嘛是成日講，你嘛是查某，你無大波間佢，你無女咩？嘛是有女啊，有女特別是講生出來是啊，那無 baby 㗎嘛？有那個 educational 啦，變咗學嘅我咁講啊。伊咪只話查甫來，唔是比你是生女。哇！對，coffee range 咯，你。老實講金崩 range， 金崩嘅女出來時候，會調伊嘅女卡咋？你特登上到你買女時候，咱個清氣啦，特別是黑點下你嗬，你夾 scrub 嚟 scrub 嗬，佢是血嚟啫噃。哦。成個男仔講啊，嚟勁啦，嚟勁啊，升丁啊。
那边哇，白得了，这是几个数啊？冇，咱繼續嚟 introduction。技能告訴。OK，咱講咱講食百姓 ，OK。然後咱講食類食菜嘛，咱嘅迄個就是 Mediterranean 嘅啦，食白。咱食白嘅人。我要再看有幾%是食白嘅人，食白人你使係一黑看，到底夾好時要看伊個食白人係一黑看，我看人 OK， 我本是食白嘅人，有食白嘅人 OK 這本。Christina ZZCC， 你困起啊？你搞到困起啊？係Maggie。Kelvin 我就係是未知道人啦。哦 ，Kevin 是伊是 because 係對嘢嘛的，了迪加基，迪加基本是 vegetarian 啊，唔是迪加基哦，食飽，伊未來邊開始未 vegetarian 嗎？我係咪係咪分別阿摩係 vegetarian 加佛教係 vegetarian 嚇 ？vegetarian 阿摩做咩 vegetarian 呢？伊是健康嘅嘛，嗬？唔是伊 religious 嘛？做咩數阿摩會使食女嘅？嚟 Buddhist 係未使喎。Buddhist 啊？你講未使？未使。Buddhist 啊？啥頭早我講嘅迄個啊，頭早迄個無啊，無補條雞雞咪咯。無啊，無相啦，等於有咧無相。我嘅朋友有一個我會記啊，我睇做咩事再講有佛教人有食女，因為我嘅一個朋友伊是成日講，係是咁。按怎講？伊毋是只出家，特別伊是安怎啊？伊是師姐，安尼吼，來伊 practice 食這安尼。伊是韓國，但伊是外國同學來打波啦。特別伊是講，伊毋是成，我特別叫伊成個小和尚嘅呢 ，because 伊有剃頭毛，特別伊個無只講出家，特別伊是成個有剃成個會上嘅生活，你看特別伊有食女，伊本是佛教嘅咯。有你佛教人有食嘅，別使講。有。我知是有食嘅，就阮是未出家過啦。成個個樣 practice 要食 ，because 我人係 Buddhist 吼，樣假如講按照食齋嘛，開始是慢慢 eliminate red meat 先 ，and then after that 是係你講 chicken 別使食 ，and then 第尾是像是 eggs 咁啦，別食了咯。大葱咯，蒜頭別食啊。嚇，即係阿摩 vegetarian 度食定係？誒，有你冇本啊 ？vegan 是別食女。有你冇食長本啊？我會記，我冇聽過。阿摩嘅 vegetarian 誒 classification 是安尼款 ，vegetarian 是你冇食 animals，แล้ว vegan 就是你冇食 animals and animals product，你冇食，所以牛奶你冇食 ，butter butter 本冇食，安尼款嘅物件。咁了 plant based 對啦。And then 伊人講 jelly 本是冇食 ，because 有嚟 jelly 用迄個horse 嚟，用嚟collagen。所以若是講迄個 jelly 是用 seaweed 嘅，伊人都有食。成個冷嘅咯，咱馬來西亞咧，阿家咧，一條喺度食。我每隻濟人，我未明白嘛，了人未使得罪人，所以伊人。explain 下我聽是安尼款。你是講我做咩事菜誒有本是無食咧，你話就講原來是用嗰啲 animal 嘅hoof啊，還是到落啲骨啊，啲 bone marrow，成個 collagen 就對啦，咱滾湯嘅 collagen。牛嘅伊個內邊嘅 collagen，伊個內邊嘅一個伊安怎伊 gelatin， gelatin， 因為 gelatin 是牛做嘅嘛，牛嘅骨做嘅。gelatin， 冇 vine 啊，冇 gelatin 嘅 gelatin， 係咪 vine 你講咩 ？gelatin 牛是豬嘅 gelatin 啊，我哋牛嘅 gelatin。牛嘅 gelatin 嘛，呢種咧就是 vegan 嚟啦，呢種係 vegan。I think 有咧，嗰了所在無相像，這邊 North America 真濟是用 bear。我真無相信你這，所以伊人甲我講了，我去讀嗰啲 ingredients 有呢，這邊較濟個人用 bear。哦，鹹燒個咧本有嘅啦，即係叫有呢咩？啊，都美國人真熱無真正攞嘅，你講人食 bear 呢，樣成個為 European 人食 bear 嘛，唔是，看到一陣時，喲。
because 哦，这也不是那horse 哦，不是 BEAR。伊知，袂使講，袂使講知，袂使講是講有你只 American，特別講，喲 ，because 只有咧到底 Spain 啊，要只白白，美國人講，喲，吉利，係啊 ，US is North America， 將這人無 protein，so bear 老了會死嘛。So 死了你無類人嘛食 bear 吧咯嘛 horse meat 咯 ，so 特別 horse meat 是應該是做古早是做和狗食嘅 canned food 古早我來是80年代時啦。哦。咁樣你狗嘅 canned food 啊，咁樣是 horse meat 嚟。哦。แล้ว特別無類嘅人有陣時會食 horse meat，所以人講人食 horse meat 是人講人唔係學人知咯 ，because 驚人看衰嘛。哦，so 上個位朋友講啊，古早一人住 Prince Edward Island 啊，一人食 lobster 唔敢學人知咗 ，because lobster 是 lowly， 一些 bottom feeder，bottom feeder 冇人去食，當今變咗你冇上去哦，當今變冇上啦。佢話講我朋友，佢話講，伊講一人細漢嘅時啊，一人食 lobster 唔敢甲人講嘅 ，because that shows that you are from a poor family。驚死冇人知啫。嚇？咁咪 Instagram 啊，擺Instagram 咪排隊去食，我 lobster 卡。我見食 lobster 會拍 Instagram 咪去 Instagram 咪翕相嘅。條咯，แล้ว伊講啊，古早成伊細漢嘅時啊，但是伊人伊爹無工做嘅時啊，伊人特別去迄個海邊啊，釣 lobster 咗。because 伊 lobster 成濟嘛，會來咯。伊人特別去迄個吹 lobster 來食 ，because 無物件食嘛。有頂到個無人，係咪事啊？無人食時，佢較濟海見直直爬起來。所以了我人佢每伊講啊，若是講伊人佢知講點聲咧 high tide 啦 low tide 啦，了伊人會曉咗。起來嚇。巴肚嘅位嚇，迄個 lobster 屬甲啲巴肚位，所以你去咧海見啊，你去咧巴肚嘅位啊，都會較吹會吹。所以伊講 because 伊細我朋友伊細漢嘅時啊，伊人有七個囡仔嘛，伊七個囡仔，所以伊嘛甲伊爹無類無工做嘅時，伊人無類嘅時，伊人特別去食 lobster 咯。所以伊來讀大學嘅時，我人聽食 lobster 一笑，你我伊咪食 lobster 咗 ，because 伊講 it brings back bad memories for her。哦。伊無食 lobster 就是安尼款。我甲伊講無食 ，because 我是 allergic，特別伊是咪食。哦。嗰時候我是奇怪啦，你講我奇怪咗伊 bring back bad memories 嘅，應該嗱時講伊出來都無類咁樣，白白食嚟物件。actually 我說做到邊我就時候就講，應該是講歡喜事嘅，唔知。未必可能潮咧，未必定到是可能 diss。呢時我就係諗嗰啲事 ，because should be grateful 應該係出嚟新食無物件食，咧無類咁樣，規家靠白白食物件，係一種嘅 moment。對我嚟講是歡喜嘅，我嘅時候就是歡喜物件。特別上 OK， 我講我幫你譬如講。成日有咧無類人係嗬，我是講下哎呦，我是講下 dramatic 淡薄，我是講下 dramatic 淡薄啦。成日咧是講你特別去咖啡店嘅位，無類啊嗬，你真有嚟我捌學過細漢時，咖啡店人食春嘅物件，你去隔離撿來食，無類時，你成話把刀你去 triggering 那時，maybe 你成講你去咖啡店嘅時，你成日都聽到名 call 嘅時。แล้วอีกองอ่ะอีหลังเจียแล้วรู้ใจเจียหลบซะแล้วมาเอาขักแล้วอีหลังก็ยาเลยขักไหลตายไม่พอหลังใจก็สมนิงก็อีหลังเฉียวอีหลังมาโบลุยมาแล้วว่ามุยแล้วลุยอีหลังเจียฮะมีอีกองมันหลังเจียหูหลังเจียหูแล้วอันนั้นอีกูกองจะอีหลังโจ fisherman ในให้กีหลังอีหลังไอ้ใจอีกองคอดสิกุยหูโซลูเจียคอดหลังตัวใจกองลุลุยโบลุย symbol เนี่ยหลังก็โบลุยโบหูแห่ปุ่นโฮอันนี้มีแกอีหลังปุ่นอบปุ่นในจอ so อีก็อีหลังเบลกวยล่ะเลยสิอีหลังอีหลังก็อุจิกัวล่ะอ๋อฮะ你知我細漢個同學冇明白即個話嗰種，佢係唔係貴嘢？哦，對，because 係是本是 bottom feeder 嚟。哦 ，so that's why 一啲邊嘅人，如果人去 fishing 啊，冇人愛 carp 嘅 ，because carp is a bottom feeder。So 一人愛 trout， they want trout， they want salmon， rainbow trout， 佢哋講了，特別一人即係行款嘅湖特別 ，nobody wants carp， so 我都是白白白 ，so 都是我朋友佢一間一張搞 ，because 伊是愛來，伊甲我講，伊講 anything that's bottom feeder，然後我講 why，伊講 because 你死了嘅物件，搞掂去，留啲托卡，
แล้ว伊讲 that is why 迄个 Jews and Muslim 无食迄个 bottom feeder because 古早真济物件，甲了 bottom feeder 有病嘛。because 是死了是死，你知道死了是死啊。哈，即係人會叫走海鮮貝貝嘛 ，after tsunami，人講就係人死啊，是叫人買食咧海鮮。對 ，that's why 鹹迄種物件，甲了啊是人講較毒咯 ，because 伊是食咧卡個垃圾嘅物件嚇。垃圾嘅。特別 actually 人我啲食 process 應該是冇問題啊，我是驚鹹時往時我一到食掉嘅老實講啊，你即係鹹時我食少物件我冇食物件，我鹹嘅物件冇食，鹹一項我冇試過食，而且我知道我食掉是伊成個糖味味，嗰成淡薄petrol 嘅味，你知哦。所以伊有嗰啲味水，臭啲味水，即係油嘅味水嚟條。嚇！伊成個 petrol 嘅味呢，伊唔係係 diesel 嘅味啊，對咪？Because that's why 伊人講咯，係 bottom feeder 真係 contamination，because 真係chemicals contamination，嗰啲點啲一啲。阿龍你講咩？我冇講就咪見到，我咪講是咯，是你味水咯，正常嘅咯。但是平常嘅鹹物喺你味啊是我食到是歹鹹嘅，嘢會味水。冇 diesel 嘅味水，but if 你講 iron 嘅味水咧，特別有啦。but diesel 嘅味水是 maybe 你夾到係 battery contaminated 嘅鹹。你記了人嘅係時往做見那係年代冇成個當今嘅呢，I think 嘅冇呢插啦。แล้วก็บรรลุ start pollution เนี่ยรู้จักหาสิอ่ะ所以變咗話可能食到而家是以前而家是食到糖梅味我未得閒咯，食到糖梅味。because 伊特別浸正久了，可以含開啊，伊糖梅解出來了，特別換水。and then 佢正濟像有啲人啊，伊人會正我正濟 allergies，that's why 我曉換物件。แล้ว有啲人啊，伊講如講伊食 certain type of fish，แล้ว有啲 fish 伊未食。แล้วลูกขี่ US สิลูกขี่น่ะสิลูกขี่เลย fishing trip อ่ะอีหลังเลย fishery อุ้ยอ่ะอยู่เสียจ่ออยู่ก้องเลยหัวเจ้าไอ้มีแกงสิตัวจิอุ้ยแล้วอุเลยหลังอีเจ้าเลยหัวสิกระเต็งบีเนี่ยแล้วอุเลยหลังอีเจ้าเลยหัวไอ้เจ้ากันแล้ว because อุเลยหัวอี feeding ไอ้ habit 冇相哦你是講伊海底甲海丁成個隻你 plankton 做 plankton 係咪就定面隻誒 because อุเลย是食 krill像人講 krill 啦，แล้ว有啲虎是食 krill，แล้ว如果是啲虎是食 krill 咧，真濟人會食嘅。哦，伊唔是到啲 bottom，到啲對。แล้ว有啲 bottom，แล้ว有啲人特別食，伊成個 allergy 起啊。哦，所以伊個虎是講伊個虎嘅 diet 嚟影響伊個 allergic reaction。對 because 我捌教我 specialist 講嘛，我講有啲物件我食了 OK， 有啲物件我食了袂，所以伊了伊有指點你去大陸讀嚇，然後原來我都唔知講原來是伊個虎嘅diet會做有影響你嘅，伊唔是講隔了虎嘅了，就是都有 allergy 了嘅。And then salmon and cod 是 usually 是大海嘅位。like 海特別正大嘅，正 deep ocean 嘅，淺嘅海。真濟人會食 salmon， 真濟人會食 cod，because the fish 是 deep ocean， and then deep ocean 咧，伊水嘛較清氣哦。哦，是安款咯。OK，但係咱講的食虎、食鹹、食蝦、食 lobster 嘛，係你有啲人無食肉嘅人，像雞肉、牛肉、豬肉、羊肉，係啲肉嘅人，伊有食海鮮嘅。伊叫做 pescatarian， 人福建話有呢可能得沒有？海鮮 tarian， 伊是唔食海鮮嘅啦。伊敢若食海鮮，伊無食魚肉嘅，啊咪唔是有食魚，無食咧食豬肉啊、雞肉、羊肉，佢無食，特別蝦啊、蝦啊、魚啊，伊個食。菜 of course 食啦。我有睇你講嘅嚇 ，high maintenance 嗰啲人。pescatarian 係high maintenance。即無講你講 high maintenance 啊，伊 fruit group 唔是較跨過 vegetarian 啊？是啦，特別伊食嘅物件，嗰啲是貴嘅物件。食拖沙魚咯。是哦，但是我想到講，食濟人有咧是。因種食法啦，都食菜爾，假是講樣食係是愛有迄種嘅物件，嗰了是已經
做了一個興出來嘅。像個有 burger 是 plant based 嘅 burger，但冇辦嘢喎，佢哋 plant based 嘅 burger 咁冇。你是看你心是做咩事？有人是成日講哦，誒，我是買殺生，我買泰式嘅物件。比如嗰時隻 patty 喎，嗰時隻 burger。係啦，就是講 you want the fun but you don't want the kill 咯，所以你使食成日做你買泰式牛嚟食，還是有你就是講，就是講成日佛教嘅是講，人買殺生嘛，買泰式嗰個牛。掉特別個要食，個要食 burger 是咪食係你叫咩 burger 啊？super burger 唔是 super food， 唔是impossible burger，嗰個是Beyond Meat Beyond Meat， 我冇食過哦。是上百哎喲，一邊數，上我食過。你講下一百上轉。Actually， 未歹OK， 我食過，攞嚟我本食過 Impossible 甲 Beyond 啊。Impossible 咧，我感覺伊 texture 真正像 is 真正 close to 正嘅吧。Beyond 咧，伊度Beyond 咧，伊度格嘅，但冇 Beyond 咧，度成家人等人食在做，伊講用味精做嘅安尼。我感覺我食掉，我是感覺反啊，即係 between 這兩類 brand 啊。OK， 所以攞嚟 ingredient 都冇相嘅啦。依個咧咪是唔知是係咪 ？maybe 應該是豆啩。plant base 嘛 ，plant base 就是豆咯，係咪啊嘛？特別豆嗰時用茶嚟做。用咩？用咩？嗰隻是茶。冇啦，唔是茶。茶。哦，茶。soybean 咯。soy 是 wheat 咯 ，gluten。gluten 咯，係咯。但所以Beyond 呢，我都食到伊真正像一種味精嘅反正 texture 咯。其實講嚇 Beyond Meat 嚇，佛教嘅迄個 vegetarian 未使食。哦，係咪事講下？有onion 喺入邊。哦。誒，我未รู้做咩是佛教未使食 onion 呢？對，係咪事 ？Strong flavour。Anything strong flavour， 你有 because Buddhism 入面是叫你講是你愛個 attachment， 你 strong flavour 你有 craving 嘛，你有 attachment 嘛。所以成日honey 喎，你食撐啦。strong flavour 物件。伊成日講你食撐咧，做你起見。起見見你起見咯，即係物件 attachment， 即係物件 attachment，attach 就係物件，你見，你冇插你下面物件冇好啦。你咪是別使收紅機啉酒呢？No，別使講別個數。係咪？別使講別個數，會起見。個一個講法個誒，成日蒜頭未食咧，成個都冇食白嘛，แล้ว蒜頭嗬。刺激嘅類食物裏邊，刺激Q 伊個攞殺類 bacteria 啲啦，多係 bacteria。所以你冇食白嘛？แล้ว蒜頭是嗰個鹹變鹹嘅，變鹹小奶啦，鹹類小奶鹹類嘅類食物啊。對，即係是 scientific 嘅啦。我俾妹係你未使講啊，所以那是講未使食撐，未使食了會未起見。แล้ว does that mean that 你打波加你就冇 sex drive 嘅？你講到 Buddhism 我就冇 sex drive 嘛 ？Buddhism 我哋使 sex drive。冇，你咪講個回想佢。我唔知本。意思講就食菜人，伊唔是講回想。我唔是講回想。If you practice Buddhism 啦 ，you are not supposed to have sex drive。哦，你 Buddhist 是 ideal for asexual 嘅人，還是使不較硬咯？ asexual 嘅人，總之你冇 attachment，冇 craving。你冇病逼係咪？阿龍，那是講我是查某，那是講我是一個查某，我 I don't want my husband to be a Buddhist then because then he has no sex drive。冇啦，伊是別看按照款嘅 Buddhist 啦 ，because Buddhist 冇食這種本嘅。你看有啲人想講，伊講伊是 Christian，特別伊唔捌去 church 喎，特別伊是好人嚟喎，嚇。特別。冇㗎啦 ，Buddhist 就叫你逼你出家嘛，對唔對？哦，你是講出家，特別你唔係講 Buddhist 啊，特別是你咪講出家甲 Buddhist 冇像㗎。Because 我 OK 上家有一間迄個普渡
I think 普通是 vegetarian， 伊讲伊会上本是有解人讲唔通食葱啊，款嘅物件。所以有特別有啲人啊，伊人唔是出嘅，特別伊人是上個阿 John 講嘅，伊嘅朋友上嚟會上驚呢 ，because 我本捌我爹本有朋友是安尼講嘅，所以伊人我特別我唔捌每伊人有食葱無食葱啦，所以特別伊人有家庭嘅喎。伊唔是無 sex， 伊是食葱無食葱，是講葱是一種嘅，伊唔是講食葱，特乜南西講嘅是講食葱嘅做到有 sex drive， 特別伊未使講嘅，伊唔是 attachment， 未使講嘅是葱是 a type of attachment，because 伊 flavor 就 strong 嘅數，伊甲 sex drive 冇關係。係起見，伊未使好咯，啲 crave 又去行。嚇對，伊見 not necessarily 是 sex， 特別我捌聽過南西講，阮南西有嘅人講，我捌聽過講你食葱咧，會做到起見I crave sex， 我捌聽人講阮。特別對只，我去教嘅朋友是唔捌聽人講啦，伊是講無肯講啦，是講是 because in Buddhism teaching 裏邊everything is impermanent， 你死了你空空手走了誒，對無？so 你咪有 attachment，if 你 attachment 你傻咯，你極善你真係叫 attachment。哦，讓別人學緊聽就 OK 啊，啦把節啊，冇 subscribe 唔要緊。冇放心嘅 episode 是啷個被 disappointed。阿 John， 你特別 delegate 未使講去 investigate 佢哋撐做 sex drive 冇 sex drive， แล้ว對你做一個 session educate 啦。冇特別，所以我咪未使講嘅就是講，所以那是講你做，你是講出家人啦。特別是平常時食這人你會使有 sex drive 嘛？就伊是 OK 嘛？as long as 你冇出街。會使。師父冇叫你講，你特特愛食這啊，你對。就是你自己愛做哈。because 這裡是because Buddhism 是 teaching 啊嘛 ，moral teaching 啊嘛，所以你冇 attachment， 你冇 create sins 咯，你冇 attachment，that's why you cannot create sin。成講 imagine 啊。你有 sex drive 嘛？你食件 sex drive 啊？你保備好，你去過黑頭食咯。你是唔掉咯，because you drive you craving 嘛。你看伊頭食你查某是 vegetarian 啦。係啦。呢啲咩回事？伊見到裏邊有講一個 diet 嘅咯，係要寫掉。diet free range 嗰真係 free range free range and vegetarian and vegan 有時我 clip 嘅隻 clip 嗰度，我就聽到那時好笑物件，我 clip 起來一下，我不知是我係放，到底我冇 clip 掉，咁樣個 clip 佢 try 一道 clip， 佢 clip 掉。我 clip 掉我係實到啲 Instagram 嘅時放啊，可能會 explore 掉嘛。Instagram 就一人對話啦，唔是 Instagram TikTok 就一人啊嚇。就聽㗎啦，你佢啊真係。200幾日啦。200幾幾一千隻大資料咯。即係嚟咧就怎啊？是啦，一千嚇？係咩物件？阿龍係咩物件？喂，你 AI 嗰隻東啫咯，我平頭去講。哎呀，冇人叫伊啊！幾點了？2點3點嚟啊！佢哋時間了就搞啦。你個電視2點幾啊？witching hour 嚟啊！係唔是 witching hour 嚟啊？是幾點？是3點了，嗰10分鐘。了 OK， 來講到對，人食菜食，人講食肉是，食肉，人有食肉嘅人啦，唔是講搭行肉會食嘛？你話蝦米件肉無是個食咧？有吧？有吧？即係人冇是個食，我喺邊當數嚇。有吧？我係個食。阿龍是個食有吧？我食落去 automatic 拖出來。哦，好食。你是唔是要咧炒？要咧炒生味？伊叫做頭仔啲數咯，鹹嚇。咁成日咧，你別食薯甘冰嘅啦，咯。別，係咪誒？南西。我見咯。南西路because 上個人講，人當人食暑假食鴨嘛 ，because 人會煮 ，that's why 人會鴨。我鴨鹹被炒。那是講你別會煮嘅鴨本嚟炒，所以你我
我有食過好食嘅樣本，我去食迄種山內面樣羊仔骨嘅了，我食過捌，我真是無熟甲食，真是無熟甲食。有陣時是無夾隻羊嘅，伊個羊嘅變錯，因未當嘅嚇。誒，แล้วเนาะ當我無抄漢本俾我。你咁樣Mary had a little lamb 係你 lamb 嘛Little lamb。我是未講你，我想未起你，我特別搶未掛就我。哦，嗶哩嗶哩。Actually 是你講得對 ，because 迄個飼豬嘅人捌甲我講過，伊講迄個羊甲迄個豬啊，有嚟豬本就有臭味嘅嘛。伊講是豬臭味是無相爭，是伊醃嘅點聲是 procedure 無共。Yes。無，唔是，伊甲我講，伊講迄個。because 我講，我這邊我唔捌食過豬有臭味啦，特別 Malaysia 有陣時我唔敢食，我驚伊豬現小伊豬現小蛋，所以我問伊咯，講安怎安尼款，是唔是伊 processing 伊睇嘅是halal無 halal，係咪貴？我問伊講唔是，伊講係你halal，等我講下先，伊講係你豬咧過了，唔知是伊就講下伊過了 adolescence 時啊，伊過了伊過了 puberty，伊嘅 hormones 就出。伊講，若是講豬母伊會現較少，若是豬公伊現誠濟。伊講，迄邊嘅豬無味，because 是唔知是幾個月，伊人就睇啊 ，below 唔知是幾個月，還是maybe 關係甲淡仔袂使講，伊講鹽嘅時無好食，就咩是烈鹽嘅時伊就現了。伊我古早我問我哋 R&D 人啦，伊講是伊鹽 procedure 是伊做伊就係 because 美國這邊嘅鹽咧，唔是人鹽嘅嘛。machine 鹽嘛，so we want to be 100% kalau 無安尼味，第二項物件 United States 嘅豬嘅kalau有 genetic alter 過啊，但是算咧美國嘅豬肉伊嘅肉較濟過油，伊嘅油嘅，because of demand。我是 maybe 有可能是 genetically modified 過咧，豬 because 啊，伊人講無相嘅整嘅豬有無相嘅味嘅。I mean 有咧味，較重有咧無味。對，I think 正式 naturally 都應該是有味嘅對。我冇啦，看伊食蝦米冇關係嘛。所以hormone 是特別是話伊攞嚟對，伊攞嚟血，所以若是鹽無好勢是伊 contaminate 伊肉 ，I think 啦。OK， 我本唔會過買豬肉嘅人，即個會到豬漢，是因為伊講即個是豬公，因為豬公吼，伊樣夾去拍整咧，應該無食豬公嘅嗰豬公伊樣留一隻，唔想無食是留一做整，即隻豬公咧，但係只拖去拍整嘅。因但是頂擺我拖掉迄個豬公去拍整，因為迄個豬公就搭落咯，就上講紅地可能，所以即個豬人愛拍整就夾去面拍整咯，即件嘅豬人愛都夾去佢拍整，咧伊拍咧伊老了有即隻豬公，伊袂過再拍整啊，因為伊老了嘛，咧用一睇即隻豬公咯，即隻豬公咧伊就有臭汗了。伊真正因為伊過期了伊過期啊嘛，因為伊無驗着嘛，伊毋是啲驗嘅時間驗嘛，因為伊是夾來拍整嘅，所以即個賣豬肉嘅人吼，安尼咁夾到即個豬咯，衰咯，咪夾到啲豬咯。我講 OK，所以若是講迄個豬啊，係咪 possible？ 係咪 possible？ 我講有 possible， 本唔使講啊，because 我唔知個白豬啦，我知個白雞啦，雞公咧。嗰了是去做 feeder 嘅，我哋呢邊嘅。對。feeder 係咩意思？美國feeder 是雞隻物件 ，food 啦 ，food。你是講伊家做假做 food 可以雞食嘅。所以只有我家己嘅歌，我兄弟啦。標價。after that 嘅嚟 bake 啊，嗬 ，and then 去係做 feeder 雞啊 ，and then。If you like Arkansas area, sometimes 會變得成個焦味啊，佢哋是 feeder plant 咯，就嚟silo 就嚟關嘅。So 我諗下 after 這 episode 咧，好，大家自然變做 vegetarian 了。雞肝㗎啦，食夾嘅特別你豬啊，
although 咱未煮菜嚟食，咱未做嚟 roast 了，伊講特別有陣時啊，如果做 ham，because ham 是你去煎，你焼 process 過伊，你去煎，伊避免咧凍去，你 smoke，and then 你去煎，แล้ว that's why 伊講 that's why 伊安開物件我特別問嘛 ，because 你伊人嘅 farm 就是 inventory 嘛，所以我特別問開 inventory 冇計 value 伊 farm 伊 value 伊物件嘛，所以我特別問開物件，所以伊講 that is why 有類物件成個你 prime 嘅 meat 啊，成個嚟牛啊，伊人是賣嚟牛肉嚟少年嘅牛肉是叫 veal 嘛，所以打開加了是 veal 嚟咯，加了去賣 veal 咯，咁伊正細漢就睇啊喂，伊就是去做 veal。แล้วจ่าบ่อยอีฉี่หอยโจกูเล้ง好似你唔驚哦，我古早看過啦，人講 impossible meat 呢嗬 is not truly vegetarian because 人有嘅嗬，人加下你好嘅 hemoglobin 啊，叫嚟摻落去伊嘅 burger 嘅。哦，不是啦，伊是加 beets 嚟，人是加 beets 就係你 beet roots 啊。OK，但有嘅人嗰時也會 hemoglobin extract 出來嘅。我知是伊人是 because 伊人是 claim plant based 嚟講係，人都袂使嘅 hemoglobin 啦。maybe 是 rumor 啦，還是有你別個 type of meat 樣。哦 ，maybe 你講嘅是係你 lab grown 嘅 meat。哈 lab grown 嘅 meat，就是講伊人特啲 lab 會飼出來吧，伊唔是牛生出來吧。亂加椒，新加坡哪真是有啊！十粒西面，你看十粒西面，我掉車驚。新加坡哪真是有嘅。十粒西你就是講你食伊味素香香啦，加吧，特別伊是 lab grown 嘅，你加椒呢？我agak wakar lah, because 我先啲想 medical 想嚟 skin cells 啊，伊人嘛是啲刺。對咯，所以免太古有時講伊 carbon footprint 較細啦，lab grown 伊 carbon footprint 又細啊，伊別你咪成日講個刺個炒啊，牛隻炒啊，個嚟大漢人睇先，你看你 carbon footprint 較高咯，所以 OK 啦，就人唔敢食 lab 刺 lab grow 吧，你唔敢食，就是別使講。叉米粉，你唔敢食？唔知咧，我未個喎，我感覺我你是驚講做無好事啊，食你有 side effect 係咪？嚇對，所以你唔是。伊若是一款 lab grown 嗬，伊一款 lab grown 嗬 ，means 伊唔知用下面 chemical 拍落去伊把咧，伊把有個喺細 multiply 有揾出嚟嘛。我家己邏輯是咁樣啦，但係我食落去了，我家己半邊嚟揾咧。佢哋如果想食 cancer，你看啦，你想食自己。就去請佢，哇，5粒零去。係細 effect 咯。就去請佢5粒零，變杜寶去。OK， 明，阿咪有理由啦 ，because 咱這是特別有可能會搞一個地步，像咱 genetically modify 嘅菜，咱食甲三擺，咱無去想你都知，所以有可能搞有一節咱會對白，每人來看想法。GMO 苗冇食。特別啊，你知有 tomatoes 啊，這邊講隻 tomatoes，嗰啲係咩啊 hypodronic 啊 hydroponic 伊到底注意位置嘅無台啊注意啊一看了真香真水啦特別你食出來啊無味無臭會食出無咪好食伊白伊 tomato 嘅白啊特別特別有可能係個了好食咧有可能是伊無想要攞嚟 factor 有可能一個就是伊嘅精但是講伊嘅精是modified 咧 genetically modified 咧嚇，伊是 modified 到伊被 bruise，然後伊會食隻水，然後喺呢度是無味無臭咯，當時特別我先係是你試喺咧，你試吧，你摘喺咧成個你咁樣就咕咕仔喺咧
叫咩？阿毛字叫咩？古仔 heritage 啊，嚇 heritage 冇個另外字叫做咩嚇 ？heirloom 嚇 heirloom 嘅做咩都特別你栽嘅辦法是用水加 hydroponic 嘅 method 嚟講嚇，一般是好食，特別你特別會曉下伊個裡面伊水裡面特別有成啊伊個 calcium 伊個咧 minerals 加伊個 nutrients。哦，因為是 seed 嘛 ，because GMO 唔是講伊個伊個安怎做活 ，GMO 是 actually 是 seed 啊，伊個 seed 已經加啦，伊縮嘅ground up 嘅，所以伊個tomato 生出來糖唔加去動伊嘅，糖去動伊去食伊呢糖死 ，because 伊內面有 ground up 了。Monsanto 是 create GMO 嘅人啦。而家講緊是 Monsanto 啦嘛，當今。Then the first GMO in United States is tomato。但係有你食得食無好食嘅 tomato 啊。無味無爽，硬啦，水水，特別無味無爽，一白嫩嫩呢時候，你講，伊做來做咩？好看咯，做來做咩？伊是好，你去辦山嘅是人買物件是用目睭鏡，你知哦。你嘛是有老千人，especially commercial 嘅 burger 啊，唔是幾啊，伊下 sauce 佢都唔食袂掉咁樣啦。對，冇意思。伊是看，所以當然個興到對就是要食係你 heirloom 嘅tomato 對哦。特別你就了你 heirloom vegetables 啊，伊人嘅油真少呢。對。that is why 伊人 commercially 冇去咯 ，because 伊生少嘛，特別人是 focus on quality and taste。對。但係 I profit 嘅人to focus on quantity and yield。因為有人就係 shopper 們是買用目睭買咯，伊看到成個哎呀，喏無較惡，同無 Bruce 上冇買買呢，可能你變咗伊做人干那。較少就是咧硬水水嘅咯，所以後面買咯。即個香菇係伊實是賣起來，冇賣起來，你 try 出去一個就來看哦，跟住幾咩哦？伊用叫換嘅俾講。哦，伊講條地，伊講地錯。哦，地錯。錯呢隻。話啦，係啊，啲困啊。阿 John 嚇，到嘅。我走了，我把酒俾打了。OK， 我上路去做 vegetarian， 係咪做到嘅啊？冇啦，係呀，做拍。你淨係交教咧陪 ，OK， 你陪教咪 ，OK， 我冇俾佢困啦，我俾佢困。哇，即係我跌到㗎，OK， 拜拜 ，OK，so good night， แล้ว人講啲隻白 ，OK， 係咪物件白亂感覺是最 popular 嘅白，即世界，世界杜白咯，雞白咯，牛白咁對我嚟講，牛是最 popular 啦。我是 feel 到，我唔使幫人啲，唔係使講唔使制哦。嚇 ？Globally 啦，佢世界啦。Globally 啦，才是牛啦，對吧？牛，我覺得是牛 ，because as I mean like just but 你看到了一個 continent 不能啥 Asia ，hot 喎。Globally 是中國人食杜巴咯，就中國人食杜巴。對 ，OK， 應該是杜巴。你講食個是 popular， top most， 你食就是地 popular， 當然全世界地 popular 嘛。韓國、日本啦、台灣，隔了食牛排嘅咧，真係 premium 嘅喎。Top 10 most consumed meat in the world number 1 pork。premium 是貴嘅物件啦，就。premium 就是較貴嘅物件就。特別 Middle East 嗰邊㗎，冇人食嘛。特別咧，Middle East 邊㗎冇人食咧。Korea actually 杜巴是最 popular 嘅。Maybe 一個美國佢只個就 bacon。你做咩水嘅 popular 杜巴，因為中國嘅 population 安尼濟。對咯，迄邊㗎已經贏了嘛。講人迄邊㗎都你看到無公平嗰種啊，比。你貴嚟 India 就係人冇公平嘛。對。你看 Muslim 啦，隔了人，隔了食人，隔了 heritage 人有食雞白。地址咯，地址是雞白。杜巴有人會食，特別雞白隔了人會食。雞白是為咗隔了人會食。OK， seventh day Adventist 即係冇食雞白，係咪先？哦，是。你人冇食 animals 掉。vegetarian 啊。唔是講佢咧冇食，因為我食魚嘅，因為我食魚嘅。Maybe pescatarian。
pescatarian 嚟嚇。The one 但我去一個 investment seminar 啦，係嚟人講啦，但是講你愛像個係嚟 venture capital funds 啊，你愛開物件，愛食物件，你食就飽啊。那是講你經一個物件是 chicken 嘅啦，你真少 ，as long as 你 business plan everything 好，你真少 the possibility of being shut down is 較少。because 一行會識人，有啲人冇食，特別 chicken 較濟啦。as long as 你唔是 vegetarian， 你有食是較濟食 chicken。所以講，你若是愛睇 low a risk， 你愛 launch 個 product meat product， 最好是 chicken。 Safest way to go， yeah。Of course 你看下面 market 本來對，你看你到底到了這 market。unless 我一講是 global 嚟講啦，若是講你愛做 global 嘅啊。OK，number one 是 pork， 第二是 chicken 咯，第三。我 feel 到第三是好算啊，冇牛扒第三，牛扒第三啦，你 make sense 啦，一接落就是牛扒咯。是哦，就是那個不像個聲效，一肚自己沙菇絲蝦，沙菇絲羊，絲羊個蝦，絲羊個個金邊喎是 good 喎，哦 good 啦，這裡是羊啦，這裡是羊頸，這是羊大羊。你是什麼？你是什麼？你人捌食 squirrel 咯？唔係，第四是 lamb。你人家食嘢未啊？我講唔敢。你別看隻雞物件啦，成個你試下做你我唔食啦。我就是愛甲你講，我食試下做啊。我捌食過。安怎試下做味素？啊，食幾版呢？是 alligator 啦，哦，是 alligator。Because 伊人講食試下做是 ，I think 是消毒嘅。Because 我古早時我食嘅迄個 skin allergy 啊，細漢嘅時啊。哦，青血。青血嘅。然後伊人係蝦米肉仔啦，蝦米龜啦。鮮菇粥咯，煮咖喱啦，較濟。試下做煮咖喱好食，煮咖喱。我捌食咖喱嘅。食咖喱雞可能。你等我想下試下做係咩嚟嚇？試下做 monitor lizard。苗啊。monitor lizard 哦，你咪真大隻咧！我捌到啲。馬來西亞有四隻，馬來西亞。一隻就係佢一隻毒，一隻垃圾咁啫。假冷嘅啊，一隻垃圾，一隻就係超，一隻就 bacteria 啊，一 gloss。一隻物件垃圾物件，即係上擺。你講到垃圾嘅物件，微微娃娃嚟哦。關你有咩事？我實在會衝啲。微娃起來參我講到食肉。加起來啊，食肉加食菜同我哋講掉。嗱，微微我對起來，微微大媽好啦，生叫搬起來啊，生叫加。哦，生叫搬起來 ，OK， 來，食肉食菜。頭先我聽到講食迄個怪怪嘅肉嘛。哈哈，對。你食咩怪怪肉？我到 Australia 那時我食過牙咯，牙。你是食 alligator 還是 crocodile？I think 是唔知喎 alligator。冇 alligator 到 Darwin 嘅會有。哦。你是聽等，我回答等。阿龍，嚟我哋係 face next to each other。阿龍嗰邊，阿龍，你講why crocodile？ 阿龍出聲啫。Hello。crocodile。按咗講福建話就講 crocodile 啊 ，crocodile 咪叫壞牙咯，唔是叫 crocodile， crocodile， 叫做 crocodile 嘛 ，crocodile。頂咗時我一個嘅人，伊唔係講 crocodile， 叫 crocodile。所以嗰時邊咧唔知就，咱佢就講 crocodile， 這裡是壞牙叫啦。伊這裡啲邊咧有另外一個名嘅，啷知哦？啊，是唔是叫白鏡？唔是，白鏡是中國本講嘅。哦，白鏡是中國本講本嘅，中國啲專招兵本人叫本嘅。白鏡是對，顧另外一個，顧另外一個是真係 specifically 邊嘅名啦。哦，有。
เรา而家唔知。講啦，半頭江湖，你知半頭江湖係咩啊？唔知。特別講。哦。特別江湖。特別江湖人叫特別江湖，還是叫半頭江湖呢？一個特別江湖關係。我關係哦。maybe 是特別江嘅 bad 嚟。bad 啊！特別江詞。我係 pass 啊！喂，係咩 bad 啊？我係 pass 嚟。我食過抓，我抓本食過咯。我不知，抓湯，我差唔多過。一做成個攞，你看咯，蛇羹咯啊，蛇羹咯，真出名嘅，香港就是人食嘅。一隻糊嘅，好抓滿是隻糊嘅吧？啊，一隻糊吧，抓的成個糊吧。伊是蝦米抓來咧？嚇，蝦米抓？唔知我冇看啊，我看到是已經是一個碗嚟啊！我冇去看伊人睇啊咩？我看過伊，特別我唔捌食過。我朋友誒 boyfriend 去 Chinatown 買，我看了奇奇怪怪，我唔敢食，我每一隻講是抓，我覺得唔敢食。好食，特別奇怪哦，就少，我本是日本嘅，咱就是聽到講是抓，咱冇關係嘅禽獸啊，咱就唔敢食。對，咱敢食鴨粒哦。阿你是冇阿粒食破湯係咪破湯啊啦？這種就破湯咧。你咪是冇拍過地咯。落白咪是破湯。我食過野味嚟，我應該冇食過。未使講，你講只都冇食過野味。有人只人佢只冇食過 ，civet cat，磨生。哦，磨生啊，磨生我本食過啊，我本食過。哦，食過。因為我個食過，因為我係嚟啦，到底咪嚟啦。我係廚，我係麥。我講咩有厲害？誒，但係會嘅話講，人一句人hijack 一 conversation 去，一個人食個打咧呢？我一成啊雞巴那款咯。誒，個打唔是成胡巴咩？不，伊有淡薄成啊雞巴那款。阿咪愛香。成個 alligator 啦，香水雞。別寫起來啊！喎，博飲啲 ，hello。來估啊咯，講嘅就係講話啦。誒，你有講話咩？我冇聽到。哦，呢度講話，新叫就未講話咯。你個島嘅八卦啦，我看過咯。哦，誒，好食。我唔係食過，特別我唔知。我不食過 crocodile satay。啲人都咧係解啊，我看過，特別我唔係俾嚟食過。你話你講咩？嗰就係一 kangaroo 嘅吧咯，特別冇食啦，我感覺到。kangaroo 吧，安怎係我唔知喎。定嘅，安怎不 kangaroo 我知。特別歡喜比賽呢？定啊，赤呢係。你馬蘇呢嘛？啊，masa and 咯，你咯。我食係 burger，so OK。哦，特別嘢鏈咯，伊看鏈嘅 burger 成個 buffalo。伊個鏈啊，對鏈。特別未幫食啦 ，OK 啦。落咧，好難食佢落。嚇。落邊咧你Ramly burger 度咧，落好似啊，咦叫做咩落嘅吧？叫做咩 Ramly burger 乾椒啊？Rusa，哦 Rusa，誒乾椒太細啦，有 Rusa 嘅冇。乾椒落白細加了抓落白加了抓。誒，啲抓係咩啊？人係今日就抓啥？成個隻哦，成個隻榴蓮咧，可能抓起。食羊嘛是抓羊，對 red meat 啦。我有食過是你攞可能冇食過，我有 feel 到嗰陣時我記嘅 Russia 冇，我記嘅 Russia，我食過鉗嘅吧？鉗係咩啊？鉗好似安怎係吧？你講下。當隻貴咗，開始當隻貴。我原件事我未開慮嘛，所以我咪走去我話 Russia 有咩個特別嘅物件。然後做咩事都紅咁去開慮呢笑嘅？你人話㗎，你肯定會聲咧。你唔要嚟開叫咩？我咪記自己，我未記我就自律啦。我上次我記依句完掉啦，近頭我一人哋食嚟咗，因為意思是講算做是真正快啊。特別嘅一間店嚟，伊專門食 specialty 啦。哦，其實我一人咧，伊是係咪鉗？哦，鉗啊，是係咪鉗？冇講。唔知咯，我覺得伊時候應該咧跪拜嘅咧，本是高鉗嘅咯，特食嘅。
แล้ว有一隻有伊皮啊，然後伊毛話殼嘅啦，有一隻到底平穩嘅。哦，你食了你若使伊味素有鹹啊，什麼伊味素上啊？有淡薄鹹呢，有淡薄鹹呢。安怎鹹？老實講，我食一刀過後咧，我無想要到等伊食，伊毋是種哇好料咯，無安尼款啲味素咯。OK， 我有油喎伊吧？無油嘅，赤嘅對，赤嘅。伊是上講迄種較大牛肉。哦，黏啊黏，較黏嘅較大牛肉。哦，伊無特別好食嘅，老實講無特別好食嘅。你伊鹹你使講話伊鹹是安怎會鹹？我想要知。伊未臭味啦，伊未臭味。哦，然後伊是迄一種上加伊毋是白迄一種嘅味素嘅啫，伊是上加一種茶嘅味素嘅。茶。有，就是講，你上喺山巴裏邊呢種嘅茶。哦 ，maybe 淡薄 vegetation 嘅味呢，可能咁啊。係種茶嘅味素。冇 impressive 咯 ，actually 我老實講就冇 impressive 咯。OK，你食啦，你就講，誒，你派食嚇，嗱，下次得佢就嚟啊，邊啦？我哋嗱見到就白面嘅啦，我冇去種你 crave 咁咪短意食咯。OK，我個另外一面嘅會梅朗啊，暑假食嘅肉，得一胃。哈密肉，得一位按照款的肉。哦，我ชิม啊啦，ชิม。哈，來，每話講。哈密裝嘅肉未使嚇，入邊 basically animal 加 seafood 未使啦。係使。OK。啊，點解等人是杜巴個掉？杜巴，你先講杜巴 ，OK， 咱當杜巴講起杜巴，得一格嘅杜巴，你第一個食。嗱，是講。馬草，深圳吧啦，我啦深圳深圳佢做馬草啫嚇。嗱，是講你講係，你講咩阿龍？你好，我是個隻杜卡。哦，杜卡嚇，你講 barbecue 得啦，咪會話嗎？啊，你講成個泰燒嘅 barbecue 安尼款呢？嗬，伊人嘢嘢豬頸肉啊。哦，係你 pork cheek。冇啦，唔是 collar 啊，哦 pork collar 哦 cheek 啊，即係去上街是哈，伊炒面。我感覺就講成日切有淡薄切แล้ว有淡薄潤啊，你款本是好食啦。แล้วน่ะ是講，你講ไอ้豬成個平時嘅啲菜啊，你款啊，成個紅白啊面就少是深圳白了啦。我是個食深圳白，豬只下面嘅我唔會食深圳白。對咯。我是個食一個奇怪嘅吧，是叫 elk。我一擺我食過，成個搭elk 搭啊 raw。哎呦 ，Oh my God！你安怎？你依把是唔是食 red 嘅？依隻sorry，黑米來。elk 是一種嘅落嚟，成個上落，然後咧特別多隻。誒，有一個 elk， 有一個卡通是叫做咩啊？我呢是 moose，never mind。我想對是 moose。我 elk 真大隻，你按去 Google 看，你就 check 下。我 check， 我 Google 可能看啫。elk，E-L-K。我唔捌食 elk， 我食 bison， 我捌食過 bison。bison 冇食。elk 好食，elk 好食，伊冇呢鏈啊。哦 ，elk 冇係鏈。哦 ，OK。bison 嘅打，sometimes 伊食。bison 係鏈啊，即係 elk 咯，或者我等於。elk 就係誒，啲咧 Colorado 是伊即係我喺 San Francisco 食一個 restaurant 嚟嘅，好食咯，誒好正啊！一隻誒刺貴嚟咁幫嘅人咯。你看你大隻，你話即係人嘅限定嘅，係刺貴嚟咁幫嘅人咯。誒，是啊，會啊，伊差唔多像牛安尼關呢啊。比牛嘅關嘅，你知道？比牛嘅關嘅。就誒。真正大隻嘅，你就切嘅，成個都企喺邊啊！你講伊即個肉，伊較油淡薄過無呢鏈甲邊甲即個 buffalo bison 對，了伊有咧 gamey smell 咯，是講會打嚟啊你 gamey smell 是淡薄成個 lamb smell 呢？無成個 lamb 嘅臭，伊冇嚟阿怎講啊？伊冇嚟啊！嗰係咪？冇呢蛋。嗰隻蛋嘅嗬，兔。I think I see 兔嘅。rabbit 啊？rabbit。哦。
伊无咧当，伊比伊怪 plus， 伊怪好食。像碟味話 maybe。我唔係食佢碟所冇，我唔使講啥。但特別要講 gamey 喎，就係講 gamey 上面特別我想未到。你識講 lamb 其實 very gamey 咧 ，lamb， 所以成個無上 level of， 伊成無上 level of lamb 嚟嘅。lamb 較臭味。OK。New Zealand 嘅 lamb 就胖嘅嘛，我巴地嘅只係。Unless it's spring lamb. OK. Because 伊只細下嘅睇啊，伊只細下，所以無味。無味只味嘅。我真係特別伊無食個 sheep 嘅味素咧當，我 goat 嘅味素好簡單。特別我只係嗰隻 goat curry 嘅，佢哋嗌 in 大人嘅 restaurant， 我只係嗰隻 goat curry。伊個 good 嘅可能。呢個係熟嘅 marrow 出嚟。伊咖喱味 already 冚得冇啊！羊嘅味啊，冇只有鹹嘅呢邊，有鹹咯。哇！是唔是？我暑假喎，你暑假嗬？我冇暑假。我暑假有鹹嘅話，我感覺你是冇鹹嘅嗬，就冇意思啦。食冇背。我們是暑假 good 嘅味，特別 good 嘅味好，當時啊，你去成個你咪 farm 啊時見到咯，你看到你 good 嘅時啊。一啲骨羹啊，骨羹，腰羹嚇，腰羹啊，樣行過時啊，幫曬上面一時淡薄成個呢邊，有淡咯呢邊，伊個椒啊，伊在樣 sometimes 樣有樣嘅鹹嘅嘛，你知伊個辛苦啊，你味道個人食你骨你味差唔多像嘅。你知哦，一個 animal 啊，地炒，我唔捌拄過一個 animal，安尼炒嘅都是giraffe。哦 giraffe， 我知你知咩事哦？你知咩事哦？因為啊，伊海啊 ，giraffe 海伊卡喙孔，伊卜卜拜拜嘅啦，但你上海嘅你鼻孔嘅。你人同我講，伊講 don't go too near because it's very stinky。我冇相信，我嘅時候我未穿開。伊規支卡嘅咧，幫曬幫著過掉嘅咧，你味道伊上 level 嘅你唔攞是數嘛？That's why 伊個 giraffe 就臭味就成你款，所以白刀佢就冷慣慣，你就問家上哇，佢哋味道。我嗰啲有名。是唔是啊？John，你 refer to 你家己，我唔識你家己，我你講。我冇講就講㗎啦。啊，臭味人啊，講臭味。OK， 咱講出啲菜啊，當然菜呢，咱講隻菜是菜，你蝦米菜是個隻呢？有冇隻雲絲？高麗菜，都屬嗰隻高麗菜。我屬嗰隻高麗菜。係啦。我蝦米菜本屬㗎 ，actually 我屬嗰隻菜。呀，菜。韭菜啊，韭菜菜叫咩啊？菇菜。菇菜啊。苦瓜咧，搞人屬㗎椒。我屬㗎。我屬㗎。地派好食喎。我是苦瓜，我是垃圾。呀，你苦瓜啦，我屬㗎連苦瓜湯，我就哦。我唔捌煮過一個菜，我冇屬嗰隻。炒苦瓜。炒苦瓜炒糜，我有朋友講我那年老吼，冇食苦瓜哦。嚇？有咩？我係，你那三叫叫冇食，三叫叫冇食苦瓜。誒，我屬㗎，苦菜梗係好似苦。我本冇食苦瓜。苦瓜好食，我屬㗎連苦瓜。誒，苦瓜湯啊，你叫佢浸浸白，佢嚟頂下嚟咪滾咧，嗬，苦瓜湯好嘅時，佢嚟切一片伊個浸浸白咧，嗬，佢嚟溫雜白布隆嘅飯椒唔真係好食，然後裡面苦瓜湯。我特到愛帶lemon 嘅是係你雪柑啊，係落去南部。嚇？哦，你食苦瓜湯可以水南部啊？哦，你嗰啲豆油。嚇，我着都係苦瓜湯嗬，我浸南部落去雪柑嘅。哦，他誒，伊是確咁就香。哦，誒特別好，我冇咪試過食湯，但係有嘅係水成個，成日真人食火啊，咪是有帶 lime 入去咯。我冇試過喎。嚇？係咪數？你就係你 lime，伊做咩數嘅啊？係咪數？越南嘅人啊，樣食嘅物件，嗰陣時係 lime 嘅，你知？嚇，係咪數啊？我而家區別，呢個咪就背人嘅咋？哦，只一山，只一山嘅。哦，所以呢是一個 secret 咧，有就係人唔知嘅。啊，就係我就咪話你個第四粒嘅 lime juice 呢，就咪。啊，你食下面物件，你個樣下面物件本來係 lime 嘅。那我講的真的冇晒。
是啦，我哋講真。冇，因為一隻貓較濟，冇一隻較濟過一隻來嘛，所以把它來就俾夾 double 嘅，貓。係來咪都做越南。我冇試過食伊個湯啦，沒有 lime。OK， 我 lime itself 是 OK。我是冇試過成日食，你對我來講啦，人哋我食粉嚇，伊是 remind， 伊是同我想到牛肉粿條湯，我食粉時，所以牛肉粿條湯我冇係水感嘅，所以後變做我哋食粉時，我冇試過帶水感，因為伊對我來講，我食時我是想講我食阿爸粿條，唔是，係你牛肉粿條湯。你是substitute嘅啦。嚇，牛肉粿條湯就是粉嚟，對我來講。所以我冇試過係水感，水感嗰邊一走鼻去，安怎冇想嘅，我就 clash， 我水感我第一道呢，我冇講，我 try 過一埋啊。我暑假係。我計拖夾拖接。我暑假係，我係食咩啊？特別你去 restaurant 是並比較在興嘅嘛，一隻是就是學你有水嘛 ，ice water 呢，三角水，所以我日來咩我訂就是三角水位，就只個淡薄來咩水阿婆。就是一碗番椒，呢番椒是我訂伊水感到啲番椒裏面，所以我換嘅時淡薄酸酸，特別我係湯啉嘅時個無酸。嚇，嚟，嗰隻菜，我嚟過日過啊！我第一個隻就是米納里。哦，米納里係出魚嘅羹類，迄隻魚就是講佢哋菜咯。嚇，羹類嗬，就羹類似。在。去 Google 米納里，嗰是安怎嘅菜？嚇！我同你講真好似樣嘅咯。你形容就係講下伊味素成咗。伊味素我就未記啊。我會曉食啦。有成個人食嘅物件，講白嘅人，未能有食物件味哦，還是完全 unique。伊無完全 unique 嘅，你食到有古早味啊呢，你食到啊古早邊人食過啲味素本呢。你味，伊是一種嘅芹菜啦。哦，伊是一種嘅芹菜嚟啊。啥完水味呢？咯，可能。伊無完水種嘅臭味嘅，我是屬價食完水嘅人，特別because對於完水對一隻人嚟講是伊味素就重嘛，伊唔是一種嘅重嘅味素嚟。伊味素重特別好味，還是伊味素無成個完水特別無呢重？好味嘅，伊無完水一種味素嚟，你無 feel 到，你無 feel 到你食有 coriander 嘅。米納里成個 Chinese 芹菜。Asia邊是 another name of Asia other name is Chinese芹菜。特別應該唔是嘅 because 我哋過日以前我是唔食芹菜。米納里是較大條唔是啊？冇加細條，伊是一撮安尼。哦，伊成個細成個係咧。要，伊有淡薄像 coriander 啦。伊叫做 watercress 啊，差唔多像 watercress 呢。你叫咩嚇 ？Watercress is 哦，唔是，伊是 watercress， 叫 water drop walk。water drop walk。個理念咩啊？對，伊就冇像西洋菜嘅 feel，是啊。特別伊是西洋菜是較軟嘅、腍嘅，伊唔是伊是較定淡薄嘅。較加రిం淡薄，伊湯鮮冇嚇？伊湯鮮冇？伊無湯鮮咩？伊有伊嘅迄個，咱叫做咧菜膏啦。伊菜膏是雜嘅，無湯鮮咩？哦，我就是個食咯，我始終食。伊是安怎煮法？我今日食過一種嚟咗，我今日食過一種嘅做法嚟咗。江南這邊咧，我 office 附近啊，有一間伊是做shabu shabu嘅就，迄個shabu shabu裏邊，伊shabu shabu咧嗬，就是專門食米納里嘅shabu shabu嘅就。哦。伊一間店裏邊伊是 unlimited review 嘅就，食到你咬為止就伊米納里。哦。你話真係水喎，真係，伊成白起來呢，你話？要，我家己本身我 feel 到是我殺過咗誒。安尼這菜裏邊啊，這裡是我第一上會到等於佢就食嘅咯。啲臭味都可能很白掉嘅嗬，阿龍。水加水。我食嘅但是冇咁白掉嘅，過咗真係濟米納里嘅。哎呀，咪講話炸正嘅嗬，本叫木唔知叫啱嗰時錯，成瓜嗬，個節瓜啦，個水瓜啦，แล้ว個勝瓜啦，แล้ว個毛瓜啦。細呢度冇上，細呢度冇上啦。呢冇上嘅嗬，你咪去白。哦。你看啲嘢。係咪嘅？我食係人肯嘅。得住你，是啊。是馬路看咧，馬路突點嘅聲嘅咯，突點嘅。啊，你關鍵係。伊就是一日一點就幾好玩。哇！呢一間嘅shabu shabu好食咯。我記面shabu shabu唔是為咗伊湯嘅啫，我是為咗食伊米納里嘅。
哦，呢件事就冇在裏面啦。呢就冇芹菜味啦。呢是芹菜味所。誒，咱講到，咱講菜 family 是蛋鵝咧，咱上嗰隻蛋鵝。蛋鵝 OK 啦。我suka。係咪是蛋鵝？蛋鵝攞裝嘅嘛？按照 spell 一下蛋鵝，同好。蛋鵝。啊，嗱，蛋鵝。蛋鵝加胖。同好。蛋鵝是福建人嘅菜嚟嘛？我最近才間食呢，我去就吹到一個hot pot 嘅 restaurant 啊。伊拉有蛋鵝啊，介俗呢，我叫介濟呢。兩項物件咧，嚇，你一隻老類就是我食蛋鵝加鵝。你知唔知鵝真好食啊？你喺度啲咧，伊個湯嚟啊！嗬，你係肯定是你學起來啊！我教我又冇朋友食，我講你看到伊個 corner solid 伊個 right 伊個 angular 時，就是我未食過。你看到伊淡薄 rounded corner 咧時就食啊，แล้ว一隻咧食就是生生，แล้วก็掃到伊個咧湯入邊，แล้วก็配蛋鵝食咯。蛋鵝食，即個 hot pot 真好食。特別好，就是咯，保險店啊。我間想起講，咱個別項食法咯，食蛋鵝，我想袂起，我間是食螺是我個蛋鵝咧，蛋鵝個別項煮法咯。而家嚟炒，我唔係炒，即係佢哋炒蛋鵝嘅。哦，好啦，咱炒了嗎？啊，清炒，炒咖喱啊。哦，嗱，即湯嘅，好了。哦，煮湯乜嘢嗎 ？OK 啦。蛋鵝是每人食濟咯 ，because 伊是啲每煎得濟蛋鵝嘅。哦，你知蛋鵝是蝦米嚟？蝦米嚟？蛋鵝是菊花嘅葉。哦，袂怪我 search 是講 chrysanthemum。哦 ，chrysanthemum garland 呢是伊嘅菜，伊嘅葉。好花喎嗱，伊花神呢？哦，我講唔知。所以那是人嘅 garden 有 chrysanthemum。別使無相嘅丁，忘記食。唔知嘢，因為講緊乜嘢？把伊 shape 差唔多相咯，你看伊 shape。伊個 shape 嘅葉差唔多相。伊葉嘅 shape，sorry，shape 嘅葉。阿什垃圾你去買，都係你店丟買。啊，我特到去迄個店買是我特別買兩包 ，because 一包是食一頓呢。我就suka食，呀，我 suka 食菜。來個咩菜個？現在咩菜？我前日食嘅係芹菜。芹菜是白洋菜啊，白洋菜啊。kangkong is nice。kangkong 好。哦 ，spinach 啦 ，spinach 啊。特別好actually spinach 嘅芹菜啊，成個冇咩像嘅。我咪就我在對咯。slightly 冇像。我到啲 Malaysia 食嘅芹菜啊，加美國食 spinach 冇像嘅嚟就。冇像。係啦，because 芹菜應該是叫做 Chinese spinach，意思 spinach 特別是叫做 Chinese spinach。哦，Chinese spinach，嚟講咯，按照煮，我媽炒咖喱。炒咯嚇，炒 with garlic 就係只咖喱嘅，一炒咖喱咧，一夾啊硬嘅。哦，嗱你看。哦，係你食硬嘅芹菜。哦，嚟用菜。對，一硬嘅就。哦，嗱，這裡嚇。啊哈，這裡。對，這樣。我只就食這裡咯，我媽就食呢這裡好我食。人那是YouTube 嘅人會去看，唔是。podcast 人要去看 YouTube 咧，人會使去 YouTube。I mean 變咗學嘅，大家默嘢去看 YouTube 嘅。你到啲 clubhouse 我對辦個人看。呢是 spinach 嚟咯，特別呢是 Chinese spinach。Chinese spinach，即係即是唔是像個白洋菜？白洋菜是唔是即？是個冇像。我唔曉吧。對，我即都是白洋。白洋冇味。特別冇味，成個冇咩像哈，白洋菜嗰成個冇咩像嘅，白洋菜一成淡薄，都只係你食到伊 fiber 淡薄棒嘅咧。你試喎，正寫到 Chinese spinach bracket 白洋咋？Yeah，哦，係啊，其實我係叫白洋。冇像喎，冇像喎，伊白洋是斜斜喎，伊冇怎麼啦，看到是硬嘅咧咋。
冇喎。冇。那 even 我看伊血我冇咩想 slightly 冇想。要哪種價咧？伊寫條成 Chinese red spinach。哦。想講你阿咪講啊，你番薯血嘛是安尼，有你番薯血，對，bayam or Chinese spinach 對，上面嘅。Actually 你講到 bayam 番薯血嚇，我就是有一項我最驚食就是 bayam 菜加番薯血，煮嘅是用迄個辣媽，你是用嘢，伊是煮上啊，你嘅咧。sambai 啊，嗬，tumi 啊，是都係 happy 嘅 sambai tumi 啊，係散蛋落去咯，知哦。你煮白鹹菜，馬薩拉麥嚇對，馬薩拉麥，對，我真正見食咧，我食咧嗬，我係使，你有不辣讚嘅我記，你使我特別叫我姨煮啊嗬，我是夾嚟啉成個湯嘅呢。成個 soup 呢，裡面嘅散蛋，好食咯我哋。我suka 食嗰本 watercress 係咩西洋菜，呀。誒啦，我見我咩叫西洋菜？因為西洋菜是廣府話。那叫西洋菜。西洋菜嚇。就西洋菜湯嘛。我食老嘅時啊，我古早我 suka 食貝靈嘅，特別我唔知貝靈阿嬤叫咩 ？Fly dragon 是唔是叫 Fly dragon？ 我唔知阿嬤叫咩，我覺得就叫貝靈嘅啊。貝靈係啥咩啊？我都咩吹未對，我都唔知阿嬤字嚇。嚇，我唔知叫咩喎，我覺得就係貝靈咩喎。แล้วเสียบาลูผู้ชายเฮอ๋อฮะ菠菜唔是貝靈是菠菜嚟嘅หลังมาเลเซีย嘅菠菜啦唔是阿嬤嘅菠菜啊對係咪菠菜上面係咪菠菜spinach 佢冇上你咩冇上貝靈嘅裝下裝嘅除掉阿嬤話貝靈 BUAYLENG 一出來，特別我唔知點啦。BUAY and then LENG。哦，貝靈。哦，我想看看，一卡尖的冇。你想噶 ？Chinese spinach，叫 Chinese spinach。Maybe 你除 Chinese spinach。Yeah，is boiling a spinach。行是 Chinese spinach。แล้วบาลูว่ามันสุกา另外一種。我唔知阿嬤叫咩，伊等人名叫青龍菜，所以我唔知阿嬤叫咩。แล้ว我阿妹話，即叫咩菜啊？Green Dragon。阿嬤是叫 Green Dragon 叫，呢嚇。我古早把 Google 我唔捌食過，我聽我試。啊，對，青龍 Green Dragon vegetable。哦，你講對，伊講我 literally translate，我講。我覺得最喜歡叫我哋一家子係。哦，是原來炒個豆乾，好你好。嚇，調炒豆乾炒鹽。正寫就你青檸菜啦，你講嘅你青龍啦，青檸菜是一種嘅菇菜嚟。哦，啊，一看起係菇菜呢，上架定嘅。And then 嗬，馬來西亞嘅 Cameron Highland 真得謝。對。我讀啦，我唔知啦，我讀出嚟嘅正。哦，嗱，參咗你係韭菜王。菇菜，入邊講青檸菜是菇菜裏邊第貴嘅一種，第關鍵嘅一種嚟。哦。Malaysia 有 fiddlehead 喎。fiddlehead 係咩嚟 ？fiddlehead 就是佢哋分咋，你就係佢哋分。哦，白菇啊！你個2年以前。白菇炒又好，你係炒好隻。番椒炒3米不辣醬。要好食白菇啊！我哋嘅白菇。我唔敢食啊！佢講。係咪真好食嘛？滋滋咧。我唔敢食咯。得咯，西柚白菇啊，係你叫咩啊？西柚白菇分啦，分，好食，真正好食。白菇。我有時間食咩隻貴嘅就asparagus， 我經常食嘅。哦 ，asparagus 有放椒就炒誒。放椒，我是但係青呢，白無。白冇炒啊。白無安尼當嘅味誒，所白嗬，伊有到荷蘭邊嗬，伊
有福建話就講季節 season 誒，所以伊敢若一站嘅時間是有凍啊。嚇有凍誒，因為舊家咧凍嘅時候是茶水，因為白未燒嘅咋，所以就說你到 supermarket 都看到白是倒喺啲罐頭啦裡面嘛，所以是青嘅嚇，伊未燒嘅，一隻咩就變態啊。Because 伊是咩白色上種我看樣知嘅白色嘅即人叫螺筍啊叫嚇。螺筍伊白嘅嗬，伊是伊 deprive it from sunlight， 所以被 electrolysis 叫咩啊 ？photosynthesis。你咪講 albino 嘅albino。嚇，特別是掉啲咪可以拍熱掉啊嚇，伊咪冇 photosynthesis 嘅 process 咯，你一變做白嘢嚇咯。即邊嘅咧，伊人有講是講青啊未出來是啥？其實講青是啲。伊人在 asparagus 是啲刷嘛，所以伊青是出啲刷出來啊。แล้วน่ะสิ攞在白誒，你特別係個這刷，你哦伊刷。嚇，that's why 哦白較貴。但係伊大條咯，伊大條啦，你是講。大條，伊無一頭咯。嚇，特別伊 texture 無相嘅咋，伊 texture 咁軟嘅，你個嘅 fiber。哦，茶茶咧，嚇，不 asparagus 就茶，你只你較老嘅哦，出絲嘅啦。嚇，所以 actually 你看到，你看伊卡是種大你就問俾啊，你加你吹歪。因為我看到佢介紹應該咯，伊咧asparagus 係啦，伊炒你蒜頭 asparagus， 我同你講，啱一半嘅，你好我一半半嘅，我就搞咗。誒，我是嗰隻 asparagus 炒三擺。三擺咯，差三擺咯，你去食煮炒是啊。你往時候呢個白油泡誒，差三擺係白油泡只隻啊，炒 asparagus 好了。特別伊 asparagus 伊長一大長係真水嘅，咗一毛毛。啊，對，伊成個咧叫咩嚇？伊成個叫你丟啊呢，成個丟誒。我真水嘅，伊放真水嘅毛毛嘅了，看都計爽呢。對。台灣有 asparagus juice 㗎。哦喲 ，asparagus juice 啊，台灣有。asparagus juice 幫助差。嗰啲有嗰啲鹽水嘅 ice cream 嘅時候。誒，你個人都係 ice cream， 我唔食過咧，我看佢有一間店。誒，我嗱時我敢食，本來我捌食過是到底我有一間 chocolate 店啦，伊是賣 chocolate 店，特別有賣 ice cream 嘅，伊是專門是做嗰啲較奇怪，那麼特別嘅 flavor 啦。咧伊是有cilantro 是黃水啊，cilantro 就是點樣都講嗰啲叫菜啊 ，cilantro cucumber 加jalapeno 嘅 flavor，但係 lime 是伊 base， 所以成個口感都是上面嘢啦。啊對，伊是 lime 嘅 base， 所以成個 lime 嘅 ice cream， 所以伊唔是 creamy 啦，伊是成個你叫咩？成個另外一種唔是 creamy 叫咩？唔是 gelato， sorbet， 嚇 sorbet 嚇，伊係 sorbet， 所以特別 sorbet 是伊 base 是 lime cucumber 誒加 cilantro， 那個淡薄很椒，好食哦！伊隻開鼻成個隻鹹水甜啊，可能會味素。我咪就係食。食咩？我食 cilantro ice cream 啊！誒，食都係 report 行聽你個節事，還是 clubhouse 自己嚟報告行啫。OK，等陣個有人會講哦，無講掉嘅，講到嗰隻菜是嗰隻你擺咧，可能講就機會。我屬個 broccoli 茶鹹糊多滴死你。好知啊，我猜到一間店。我講。講。冇，伊人無賣咋，伊人今日有鹹糊茶嘅難呀。你係時我看，你係時我看，一定有 broccoli， 我講你在做 broccoli 茶鹹糊，伊人是 stun 呢，伊嚟嚇，我人唔捌做過呢。哦。你係時伊講伊去梅 kitchen。kitchen 嘅啦，梅沙豆都對，係你 waitress。嚇 ？broccoli 啊？有年是 broccoli 茶鹹糊啊，沙豆嘅梅都對，特別出來。我拉薩好食本咯。嚇，見到未食芥蘭嘛，就定當時個殼，所以我講 broccoli 啦，我驚嚟食啊。哦，嚇，你要係淡薄攞淡薄。啊，有淡薄 sauce 嚇。來，先叫你。係你8號。
杜巴咧，我第暑假食的是 Iberico。Spain 呢？嚇了古巴的話咧，就會食華僑。喲，間好命人好命人，你就查某，好命人。華僑係咪冇上咧？就係佢都講咩咧？係咪200咪200個係咪？同埋你講Iberico 啦，係咪 ？kilometrico， 你講你 kilometrico 係杜巴安怎係為啥？Iberico，伊是 actually 就是奧杜巴。哦，奧杜。伊都是奧誒，伊是奧杜來。แล้ว伊 of course 伊有不少本 grade 嘅嘛，成個華僑佢不本 grade 嘅嘛。那個杜真係好名，你知哦？因為你是佢哋第 top grade 成個華僑很啊。嚇，巴㗎嘛，是 pure breed 咧。แล้ว你一人一大地愛一隻豬唔知愛4個 acre 安尼款，所以伊若是講愛10隻豬咧，佢就買蛋 4 acre for 10隻款，了伊敢若食下咧死我實在叫袂出，你知咧 squirrel 咧規隻叫要淘汰下咧，那叫咩啊嚇？acorn，伊敢若食 acorn 爾，所以伊個farm我特別栽真啊隻 acorn 互伊。你看伊個把這想看想使你上地做公頭嘅，你看你看。上地做公頭。你看我第一看這小伊 Iberico 嘅，伊是 Iberico 嘅 ham 啦，就是。哦，你是講 ham 嗬？係你。hamon。hamon Iberico。成啊無像，所以是講伊是 raw 嘅嗬，你是切出來啦。我無甲你講啊，你會感覺講伊上個古巴啊，我看到就小英同嘅我係到。因為伊唔是白，伊是紅嘅。哦。然後伊好食是因為伊有誠濟 marble 咯，伊上個古巴安尼款咯。你若是講煮了嗬，你無食過人，誠濟人冇講講，這是古巴。But actually 唔是，伊是杜巴嚟。One thing 是伊真係油咯。嚇。哦。即係麵包油，你唔係煎嘅咯？嚇，對，麵包油，你袂放油，因為伊上油啊！我翁大客要做時吼，樣要賣吼，係咧小杜囝、小杜巴愛店哦。樣講唔是賣做，伊講做，咱normal嘅白，上油了。伊攞掉灰，倒灰。你再講啊！伊暫時伊煮嘅時候，伊暫時有野轉來嘛。我煮肉骨茶，然後我講袂 ，sorry， 這上油咯，你看，你肉骨茶，我就無下油，我肉骨茶面頂有一圓嘅油出來㗎了，因為伊肉是真係油嘅。也油嘅茶菜啊！我覺得阿三亞生啲自辣伊嘅頭頸。我你係就我錯，呢啲自辣。我若是無自辣，我係狗嚟自辣，所以我特別自辣，前期個袂辣。白白狗食嘢 ，OK。好了 ，OK，Iberico， 但係你講個字上面，華僑啦，知啦，華僑。一陣間係咧。一入口即化呀，接喙那就化了。哦，哈哈，我上個是捌食一道呢咯。Iberico 啊，我捌食過 Iberico 啊，可能捌食過華僑一道呢。Iberico 是唔是 Malaysia 叫黑松露豬？是唔是？我唔知Malaysia 叫奧杜巴啦。就你去嗰邊，你去 restaurant 樣加濟賣，樣寫當人就是寫黑豬肉，加濟啦。特別真係濟 Malaysia 唔是正黑豬肉咯，就是比如黑豬肉嘅價錢特別甲你講黑豬肉咯。伊是Hamon呀。伊是Hamon Serrano whatever。嚇，แล้ว係你華僑巴魯有分 Australia 加日本啦嘛。日本嘅叫華僑，伊特啲華僑嘅 area 係唔係？伊處理。華僑是係你 breed 叫華僑。哦。係你估。แล้ว大 region 咧就有 Kobe 華僑。哦 ，Kobe beef 就是 Kobe 華僑。so by region 就是叫伊嘅名。Australia 華僑叫咩？Australia 華僑啊咯。哦，Australia 華僑。盲食。你講有咋？
basically 伊牙也整去下边在下边吃咯，哈，对。你哪有食过口碑哦？有啦。我唔捌食过，我是坦白的，我是捌听呢，我唔捌食。比如话我都捌食过哦。我食過一刀呢，特別本是 cube 呢，就淡薄呢。我知個，我食到的是伊，你有嘢下入喙啊，你煮的時候，我是去迄個，我到啲日本的時啦，我去一個小白店啊，小白店，伊想烤肉店啊，你知道？小哦，你去 grill 白食的店啊，然後伊話叫出來吼，是半吼，伊啊來啊，伊來煮好你嘅。係啦，你冇你自己煮嘅，你只係你去喺上古就有個樓去啊。冇啦，所以 actually 伊本無上正，伊本冇 grade，冇上 grade，有 A 下 A1 A2 A5 嘅咯。所以伊主管呢，就是講伊marble 煮濟，伊 marble 煮濟。哦，嗱，咱看到油咯，咱看到這無上嘅 grade。啊。แล้วแล้วอีตัวโบเสียงแล้วรู้สึกก็จูกว่านี่เลย就是ลูกคนใดมาเบอร์หุ่นตัวกำบัดละแล้วอีกก็โลเกรดเลยอีมาเบอร์ตัว我這係成個人大呢，一看成個人大呢。但係你未食上濟，就辣，因為你係辣誒，你想食巴德呢？嗬？嚇，你食濟你上邊咬嘅就。That's why 淡薄呢，咯，伊袂熟上細本呢。無，你會食誒，你會食，你嘛去食。你成日講我人去叫 barbecue， 我人伊就是賣你100 gram 嘅嘛，所以當時你來叫一 set， 你一 set 過來，你一人啦，第加麼是250 gram 爾，伊袂講互你真係濟，因為你食濟啊，你就感覺上就辣了。你250 gram 較濟是伊互你無香嘅格咯，伊互你 short rib， 伊互你 belly， 了又你無香嘅拍安尼款咯，有 collar 有檔安尼款啊。baru啊，咱檳城啊，這個 Wagyu 真貴嘛，所以真濟 restaurant 用 Angus 啊。哦 ，Angus 無香，Angus 是伊個牛肉味重哦。嚇，你知哦 ，because 啊，你 Wagyu 真貴嘛，แล้ว restaurant 啊，成日你 fine dine 啊，咪貴嘅啊，伊拉愛隨卡有名嘅可能啊，牛肉咧係，人就用 Angus 咯，咧講 Angus 一落嚟就有了嘛。是啊，一落嚟就有了。我唔是叫做 Agnes 咩 ？Agnes 係個。然啊，你知哦，你知啦。你知成日講 bloggers 啊，較後生啊，伊人就真正，咪講是38啊，是38啦。所以伊人會寫㗎，我用嘅是係咪 Australia Angus beef 啊，咪貴啊。然後我就想 Angus 咪就係普通嘅物件了，咪係啦。就 normal 了。I mean， Angus 又唔是唔是？咁樣 I think 特登我看 Canadian 啊，是哦，是啊。家姐，如果是講去 steakhouse 嘅話是 Angus 啦，แล้วบาลูมาจากเจ咯 dry age 啦แล้วอี是 glass feed 啦อันนี้款叮叮當當嘅物件啦。如果是講去食 steakhouse 嘅一地 high end 咧，家姐就是 Angus beef 嘅，แล้วก็講過落嚟，แล้ว whether อี是แล้ว地形是บาลู。I think 檳城無咪濟，我看無濟，但係大 KL 真濟年啊，就是興dry age 咯。แล้ว人來教就叫一個 tomahawk，แล้ว都4個人食。tomahawk 係咪？食 tomahawk 是夾巴啊哈，意思 tomahawk 意思 Red India 嘅夾巴 ，Red India 夾巴，所以牛肉是卡上加你 tomahawk 嘅上加你夾巴 Red India 夾巴啊哈。哦，一隻白，一隻骨嚇。唔是，伊是會骨嘅啦。聽講，伊骨等等咧。你知 prime rib 冇？啊 ，OK，所以 tomahawk 就是 prime rib with 下嚟骨。你是食 prime rib 咧，就是 tomahawk 阿爹嘅地方。咱叫做咩？咱叫做無相啊，美國叫做round 啊，冇啦 prime rib 冇隻骨吧？
就是 prime rib 啦，你 prime rib 無骨呀嘛？美國無人叫 tomahawk 嘅，嗰一定是叫 prime rib 嘅。如果是 with 佢 Prime rib with the bone 骨咧，我就叫 tomahawk。哦，Costco 俾食 tomahawk。แล้ว如果是講你去 Spain 嘅話咧，人就叫豬肋頓。OK， 我吹 tomahawk beef。哦，以前嚟看，伊是 prime rib 啊。嚇，伊 actually 是 prime rib with 迄個大機嘅骨呢。骨，我哋叫即係吉就叫做，輕啊，佢哋吉就叫做 tomahawk 啦。tomahawk。嚇，會佢哋骨頭佬啦，伊會佢哋骨頭佬就是 tomahawk 咯。伊係冇佢哋骨咧。佢哋是 prime rib 還是 tenderloin？即係 prime rib 啊，還是 tenderloin？ prime rib 係。哦，我點我想到嘅什麼人講佢哋是 tenderloin 尋 yes prime。冇 prime rib is a different cut from tenderloin。我知是個另外一個我想到一個是叫係咪？到啲 steakhouse 是尋 porter 係咪 ？porter house 啊 porter house steak 呀，我想到伊是尋 porter house 是到了 short loin 夾 T-bone 嘅位嘅，你就叫 porter house。แล้ว tenderloin 是ตัว夾隻餅夾。OK， so tenderloin 參加另外一地，迄個另外把，你叫做咩啊 ？sirloin 嚇，對，你叫做咩㗎？參骨誒 ，tenderloin sirloin。rib eye 啊，冇 rib eye 是頭前夾頭前餅啦。是唔是 filet mignon？伊是參 filet mignon 啦，哦 cowboy steak。哦，唔捌聽過嘅 cowboy steak。我未曉，唔捌聽過。伊是參，伊是啲骨裏面嗬，伊有 tenderloin 參 rib eye 條條嘅。哦 ，OK， 我看到，正T-bone porterhouse，即係咁咩？哎呦，即係咩 ？New York strip tenderloin，哦 rib， 冇個冇講，伊只吉。伊是參咧，同伊是伊 tenderloin 參掉就掉咯。你唔是叫 T-bone，你叫咩 ？porterhouse 啊，是唔是叫 porterhouse？ 我未曉，你講嘅你。我曉啊，當佢。是啊，你話Wagyu嘅 story。啊，嚟講。阿家12整到檳榔嘅位啊，你在 Jones Road 咯，或者個別店咯。佢咧個別店裏面有一間 Western food，OK？ 啊，你 Western food 係成打啦嚇。佢咧 uncle 你唔知拜2啊拜3咧，嗬，伊得到背接嚟 from 日本Wagyu 嘅咋。哦哇，隻股咧啊！隻股啊，伊冇做啊，特別伊Wagyu。伊做成個 Western food style 咯，你知啦，咱 order 成個 chicken chop 嚇 black pepper steak 嘅呢 coleslaw，你要have French fries 嘅呢，伊 presentation 是 local 啦嚇，特別一樣做注意吧。話叫先呀，I mean 伊是煎的可能啦，做成 steak 啦，哦，話好食呢，好食，88塊呢，食半件，嗰隻多啲 ，it was so good。哇 ！It's so random 咯，就係咧本地人嘅一個 import boy 嘅話叫做嚟 ，so strange，但好似我想問阿龍啊，係咪分別Wagyu加Hanoi？唔講一個家，我就一個是 Korea， 一個是。一個家咯，伊都冇想做法嗎？伊是Hanoi咪是 Korea 嘅股嘅咯。特別伊是無想 breed 啦，無想整呀。係啊，Wagyu是日本嘅股，Hanoi是Korean嘅股啦。Wagyu是較關鍵、較貴嘅，比Hanoi關價濟。哦，你檳榔嘅咧，到啲冰花草整嘅股上面 breed。冰花菇啦，你是我叫讀車俾巴西股。花車紅花車好時喺股度幾隻咯，就走嘅股。韓國人真係 proud of 呀Hanoi嘅啫喎，伊講Hanoi is much the best meat ever, better than Wagyu。我唔知。冇啦，有人甲你講 better than Wagyu咩？我冇相信咯，有誒，只有人。伊甲我講我因韓國人真係 proud 呀Hanoi，伊講 because 因冇 export 出去嘅，真正厲害。proud of Hanoi 是對嘅，because 伊是真好食嘅物件，特別
講 better than 華僑我冇相信咯，老實講 ，because 我根本冇 feel 到 ，because 我冇食過真正華僑啦，特別我食落來本身個華僑是真正 premium 嘅牛嚟，韓國未改變啦，特別有真貴真好食嘅韓國嘅店門啊，有嗰只有400貴。依後面冇上呢邊嘅平常時讀吧，阿姑吧，一隻女嘅真好食嘅。哦，女嘅。OK， 小蛋。感謝各位聽眾咧，講隻牛，講隻啊不，隻肉，隻菜咧，我認是隻物嘅，邊咧有見人就隻嚿講嘅啦。感謝今禮拜啦，講緊正聲啊！禮拜啦，嗰度嚟收聽新嘅話題，感謝大家，禮拜再見，拜拜。